ఈ వీడియో చూస్తున్న మీ యొక్క టాటాస్ కూడా మన ఛానల్లో ప్రకటించాలనుకుంటే ఫొటోస్ డీటెయిల్స్ స్క్రీన్ మీద కనపడే వాట్సాప్ నెంబర్కి ఫొటోస్ డీటెయిల్స్ పంపిండి. ఈ విధంగా వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుంది. హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం powertrac 4455 బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. powertrac వెహికల్ అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. వెహికల్ యొక్క మోడల్ వచ్చేసి powertrac 4455 బండి అనమాట. ఇది వచ్చేసి దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. వెహికల్ గురించి మొత్తం డీటెయిల్స్ అనేది చెప్తాను, ఎక్కడ మిస్ కాకుండా చూడండి. లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. వెహికల్ అయితే కండిషన్ సూపర్ కండిషన్లో అయితే ఉందని అయితే చెప్పడం జరిగిందన్నమాట. అలాగే వెహికల్ సంబంధించిన ప్రైస్ కూడా అయితే తక్కువ ప్రైస్ అయితే చెప్పడం జరిగింది. కావాలనుకున్న వాళ్ళు లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవచ్చు. ఈ యొక్క వెహికల్ వచ్చేసి మనకి powertrac 4455 బండి అనమాట. ఇది వచ్చేసి 2013లో అయితే తీసుకున్నారు. ఆల్మోస్ట్ 10 సంవత్సరాలు అయితే అవుతుంది వెహికల్ తీసుకొని కూడా. 10 సంవత్సరాల వెనకమాల బండి అనమాట. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్ అయితే మంచి కండిషన్ ఉంది. టైర్స్ పరంగా చూసుకుంటే మనకి ఒక 30% దాకా అయితే టైర్స్ అయితే ఉన్నాయని అయితే చెప్పడం జరిగిందనమాట. వెహికల్ కొనే వాళ్ళు ఎవరైనా దగ్గరలో ఉన్న వాళ్ళు మీరు ఒక మెకానిక్ అంతే చూపించినాక చెక్ చేసుకున్నాక తీసుకోవడానికి అయితే ట్రై చేయండి. ప్రైస్ వచ్చేసి 2,20,000 అయితే చెప్తున్నారు. ప్రైజ్ అనేది 2,20,000 మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుంది. ప్రైజ్ అనేది ఫిక్స్ అమౌంట్ అయితే కాదనమాట. లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకొని చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ కానీ మీకు నచ్చిన, అలాగే ప్రైస్ తక్కువ ప్రైజ్లో వచ్చిన అగ్రికల్చర్ కానీ వేరే పర్పస్కి యూజ్ చేసుకోవాలనుకున్నా సరే వెహికల్ అనేది కొనడానికి అయితే ట్రై చేయండి. 2013 మోడల్, ఆల్మోస్ట్ 10 సంవత్సరాలు అయితే అవుతుంది. 2,20,000 అయితే చెప్తున్నారు. పవర్ స్టీరింగ్ అనమాట. డబల్ క్లచ్ అయితే రావడం జరుగుతుంది. డ్యూయల్ క్లచ్ అయితే వస్తుంది అన్నమాట. వెహికల్ అనేది ఒకసారి అయితే చెక్ చేసుకోండి. పవర్ స్టీరింగే కాబట్టి స్టీరింగ్ కూడా మంచి కండిషన్లో ఉందన్నమాట. హెచ్పి వచ్చేసి ఇది 50 హెచ్పి అయితే రావడం జరుగుతుంది. హెచ్పి వచ్చేసి 50 హెచ్పి అనమాట. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది నంద్యాలలో అయితే ఉంది. ఆంధ్రప్రదేశ్ నంద్యాల డిస్టిక్లో యొక్క వెహికల్ అయితే ఉందన్నమాట. నంద్యాల డిస్టిక్లో కానీ ఖమ్మం దగ్గరలో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోవచ్చు. అలాగే దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే వెళ్ళి మాట్లాడుకోండి. గిద్దలూరులో దగ్గరలో ఉన్నా సరే వెళ్ళి మాట్లాడుకోండి, చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. నంద్యాల డిస్టిక్లో యొక్క వెహికల్ అయితే ఉందన్నమాట. ఇవి కింద టైటిల్లో నెంబర్ కూడా అయితే ఉంటుంది కాబట్టి లొకేషన్లో ఉన్న ప్రతి ఒక్కరైతే ఓనర్తో మాట్లాడుకొని చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ కొనే ముందు కూడా 1-5 సార్లు చెక్ చేసుకొని మీకు తెలిసిన మెకానిక్ కూడా అయితే చూపించండి. ఓకేనా ఫ్రెండ్స్, ఇది కూడా చెప్పాలనుకున్నది. ఈ వీడియో కానీ మీకు ఎలా అనిపించింది కింద కామెంట్ చేయండి. ఈ వీడియో కానీ మీకు నచ్చితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. మీకు మన ఛానల్ ద్వారా ఎంత కొంత యూజ్ అవుతుందనే ఉద్దేశం ఉంటే ఖచ్చితంగా మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. ఛానల్ కూడా అయితే సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ వీడియోలో కలుద్దాం. అంతవరకు జై హింద్.